여러분, 오늘은 꼬마 손님이 타는 팰리세이드에서 곰팡이 냄새가 고약하게 난다고 하셔서 천안에 다녀왔습니다. 안심하고 숨 쉴 수 있는 공간을 만들어 드리기 위해 작업을 시작했답니다. 에어컨 필터보다 더 깊숙한 곳에 있는 곰팡이 핀 내부를 친환경 약품과 고압수로 동, 서, 남, 북 꼼꼼하게 헹궈내주고 또 헹궈내보면 곰팡이는 전멸하게 됩니다. 항상 고생해주는 부품들도 쇳가루와 흙먼지 범벅이네요. 다시 깨끗해진 바람을 만들 수 있도록 구석구석 닦아줬습니다. 깨끗해진 내부와 부품들을 다시 조립해주면 마무리로 차주님이 요청해주신 초강력 사계절 이론 필터로 새 옷을 입혀줬습니다. 이제 더 이상 흙먼지가 들어올 틈이 없네요. 내일은 어떤 차를... 한 대 더요?